ก็เป๋นรายก๋านใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันปุธ เวลา 5 นาฬิกาจ๋นเถิงเวลา 6 นาฬิกา 5 โมงเถิง 6 โมงเจ๊า เป๋นเวลาอยู่ 1 ชั่วโมง และดำเนินรายก๋านโดยอาตมาภาพ อนาลัย อนาลโย เจ้าอาวาสวัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดละปูน โดยตี้สาธุชนญาติโยมทุกๆ ท่าน สามารถติดต๋ามฮับฟังรายก๋านได้ช่องตางสถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน อนุโมทนาขอบคุณกับหลวงป้อท่านพระครูปริยัติยานุศาสน์ ตลอดจ๋นเถิงท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยก๋านสถานีวิทยุ 104.50 เมกะเฮิรตซ์ มา ณ โอกาสนี้ ตลอดจ๋นเถิงเจ้าหน้าตี้ทุกๆ ท่าน สาธุชนทุกคน ฮับฟังธรรมะได้ตางสถานีวิทยุกระจายเสียง ตางคลื่นของ FM 90.75 เมกะเฮิรตซ์ เสียงป่าซาง ก็ต้องขออนุโมทนากับคุณรัตดา อินตงาม พร้อมกับคณะเจ้าหน้าตี้ทุกๆ ท่าน และตางสถานีวิทยุกระจายเสียงทุกๆ คลื่นสถานี ตี้ได้ทำก๋านกระจายเสียงลิงก์เสียงเหล่านี้ออกอากาศอยู่ ณ ขณะนี้ ขออนุโมทนากับทุกๆ ท่าน ตลอดจ๋นเถิงช่องตางตางยูทูบก็ดี ฟังย้อนหลัง หรือตางธรรมะคลายเครียด 104.5 ขออนุโมทนากับคุณโยมพิสมัยตวย และแหมหลายๆ ช่องตาง โดยตี้สาธุชนญาติโยมสามารถโทรเข้ามาร่วมในช่วงต้ายรายก๋านได้ตี้หมายเลขโทรศัพท์ 064 092 0919 064 092 0919 ป้อออกแม่ออกสาธุชนญาติโยมทุกๆ ท่าน สำหรับเจ๊าวันนี้ ตางรายก๋านก็ได้มาปะกับบรรดาสาธุชนญาติโยมแหมวาระคราวครั้งนึ่ง ก็ได้นำเอาศิลปวัฒนธรรม และเกี่ยวกับเรื่องราวของก๋านเตสนาธรรมแบบปื้นเมืองล้านนาของเฮา ในลักษณะของธรรมยอง สำเนียงยอง ซึ่งก็ได้มาปะกับศรัทธาญาติโยม ได้มาเตสน์หื้อศรัทธาญาติโยมฟัง ก็เป๋นก๋านเปลี่ยนบรรยากาศจากก๋านบรรยาย แล้วก็มาอนุรักษ์ฮักษาประเพณีวัฒนธรรม โดยตี้มีหลักธรรมกำสอนของพระสัมมาสัมพุทธเจ้า เป๋นม่อนแก่นอยู่ปายใน ก็เป๋นเรื่องเป๋นราวตี้ตางผู้แต่งหรือว่านักปราชญ์ของล้านนาของเฮาเนี่ย ได้รจนาได้แต่งกั๋นไว้ โดยอาศัยหลักธรรมกำสอนของพระพุทธเจ้าเนี่ย มาเป๋นเรื่องเป๋นราวหื้อกับบรรดาศรัทธาสาธุชนญาติโยมได้สดับฮับฟังกั๋น ก็เป๋นแหมจ่องตางนึ่งตี้ตังคนเฒ่าคนแก่ค่อนข้างตี้จะจอบปอกั๋นปอสมควรเลยทีเดียว ฉะนั้นก็เพื่อความหลากหลายนะ และก็เป๋นก๋านจ้วยกั๋นอนุรักษ์ฮักษาประเพณีวัฒนธรรมตี้ดีงาม ตลอดจ๋นเถิงหื้อศรัทธาญาติโยมได้เข้าเถิงหลักธรรมกำสอน โดยส่วนของอาศัยปุคคลาธิษฐาน เปรียบธรรมาธิษฐาน คือมีตั๋วต๋นบุคคล สถานตี้ เรื่องราว เป๋นตี้ตั้ง แล้วก็มีธรรมะแฝงเข้าไป อันนี้ก็จะได้แสดงธรรม สำหรับในวันนี้ก็เป๋น ยังอยู่ในช่วงของเดือน 12 นะ เดือน 12 นี่ก็แน่นอนว่าเปิ้นต้องตานหาคนป๋ายคนหนี ญาติปี้น้องตี้ต๋ายไปแล้ว นะ อย่างต่างๆ ก็ได้อุทิศส่วนกุศลไปกับหื้อคนต๋าย นะ วันนี้ก็นอกจากตี้ผ่านมาได้เตสน์ธรรมเหล่านี้แล้ว ก็มีธรรมผูกนึ่งตี้พอดีว่าได้ไปหันก็จะได้มาเตสน์หื้อศรัทธาญาติโยมฟัง ก็บ่ฮู้ว่าเนื้อหาตังในเนี่ยเป๋นอย่างใดพ่อง แต่ปกติเวลาคนตี้เปิ้นจะปิ๊นจะต๋ายเนี่ย เปิ้นก็จะเอาธรรมมหาวิบากเนี่ยไปหื้อเตสน์อี้เนาะ เตสน์ธรรมมหาวิบาก พอไปฟังแล้วก็แอบแฮบ แอบแฮบนะ ถ้าเวลาไปก็คือไปอ่ะ นะ ไปก็ไปได้ดี ไปได้เวย ถ้าว่าไปเนาะ ดีขึ้นมาก็ดีเลย อี้นะ ต๋ามความเจื้อของเปิ้นอย่างอี้ คือเป๋นธรรมตี้บ่ต้องได้ทนทุกข์ทรมานนะ ไปเตสน์ธรรมหื้อปอลอ หื้อปอหลง หื้อแม่หลงกำลอ อาก๋านหนักแล้วบ่ใค่ดีอะ ว่าอย่างนั้นนะ อันนี้ก็เปิ้นก็เอาไปเตสน์กั๋นนะ เป๋นตี้ฮับฮู้ฮับทราบของพระภิกษุสามเณร ตุ๊เจ้าพระเณรตังหลายของล้านนาของเฮาอยู่เป๋นปกติอยู่แล้ว แต่วันนี้มันเป๋นธรรมจื้อว่ายอดมหาวิบาก ฟังผ่อก็แปลกดี อาตมาก็บ่ฮู้ว่าเนื้อหามันเป๋นอย่างใด ไอ้กำว่ามหาวิบากนี่ก็คือวิบาก มันเป๋นธรรมตี้หมายถึงว่าผลกรรมตี้หนักว่าอย่างนั้นเนาะ แล้วยอดของมันนี่หมายความว่า โอ้ ใจ้ ถ้าจะหนักกว่านั้นแหมนี่นะ อย่างใดบ่ฮู้เนาะ ก็มาฟังเรื่องราวนะ ถ้าแฝงด้วยหลักธรรมกำสอนอันใดเนาะ ก็ก้อนเอาสิ่งตี้มันเป๋นมังคละ เป๋นสิ่งตี้ดีงาม อาตมาก็จะแสดงธรรม เตสน์ธรรมไปหื้อปอสมควรแก่เวลาเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กายะกัมมัง วจีกัมมัง มโนกัมมัง อิตัง สัทธา สาวัตถิยัง วิหะรันโต มหาวิปากัง อารัพภะกะเถสิ สัทธา อันว่าสัพพัญญูพระพุทธเจ้า เมื่อทรมานอยู่ในป่าเจตวันอาราม อันมีตี้จิ่มใก้เวงสาวัตถี ประมาณ 500 จินคาธนูก็มีแล อะถะ ในกาละนั้น มหาโมคคัลลานเถรเจ้าอันเป๋นสาวกะก็มาไหว้สาถามพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ธรรมอันใดจักเป๋นตี้ปึ้งแก่สัตตโลก เปื้อหื้อป๊นจากโอฆะสงสารนั้นจา พระพุทธเจ้าก็กล่าวว่า ธรรมตถาคตะนั้นมี 84,000 พระธรรมขันธ์ กั๋นเจ้าเฮนจ๋ำจื้อได้แล้ว หื้อเอาธรรมดงนี้อันเฮาหากย่อจื้อแล้ว จื้อยอดมหาวิบากอันผาเสริฐดงนี้ ไปผายแผ่หื้อแก่สัตตโลกสงสารแด่เต๊อะ กั๋นพระมหาโมคคัลลานเห็นธรรม 84,000 ขันธ์ แต่สำนักพระพุทธเจ้าแล้ว ก็นมัสการขาบไหว้พระพุทธเจ้า โดยตี้ติดตี้เต้าห้าแห่ง ก็สละเด็จไป โผดยังปัณณสัตว์ตังหลายแล้ว ก็สละเด็จไปสู่ตี้ดอยแห่งนึ่งในป่าหิมพานต์ โดยฤทธีแห่งต๋นก็เตสนาธรรมแก่เตวดายักษ์ตังอมนุษย์และผีตังหลาย กั๋น ข่าวฝูงนั้นได้ฟังธรรมแล้วก็ปากั๋นปฏิบัติกำสอนแห่งพระพุทธเจ้า ก็ได้ป๊นจากตางตุ๊กข์ในสภาวะสงสาร ได้เถิงสุขสำราญจุโตจุต๋นจุผู้จุคนแต๊แล พระมหาโมคคัลลานเถรเจ้าก็เล็บตี๋นดอยคิชฌกูฏลงมา ก็หันใส่เปรตต๋นนึ่งอันผอมดำก่ำเส้าเหลือแต่กระดูก มีต๋าตังสอง ตังสองเบิ่งหากบอดจักไปไหนบ่ได้ เปรตผู้นั้นหากเล่กิ๋นไขคูต๋ามก้อนหินไปมา ได้ฮับตุ๊กขเวทนามากนัก มหาโมคคัลลานเถรเจ้าก็เข้าไปถามยังผีเปรตต๋นนั้นว่า ดูกราผีเปรตเหย ด้วยเหตุอันใดมึงจึงได้มาตุ๊กข์ทรมานอยู่ตี้นี้อันจา เปรตต๋นนั้นจึงกล่าวว่า ภันเต ข้าแด่เจ้ากู ปาปกรรมอันผู้ข้าได้กระตำแต่จาติก่อน ได้เกิดเป๋นเศรษฐี เป๋นดีมั่งมีเข้าของสัมปติมากนัก ตี้นั้นยังมีภิกขุสังฆะเจ้ามาจ๋ำวัสสา อยู่ตี้อารามใก้บ้านมาบิณฑบาต ผู้เป๋นเมแห่งข้าก็เอาน้ำโภชนะอาหารไปใส่ยังบาตรอยู่บ่ขาดจุวันมา ผู้ข้าก็โก๋เข้าของสัมปติตังหลายจักเส้งไปนั้นแล ก็แจ้งด่าเมแห่งข้าว่า ดูกราสูเหย สูสังมาใบ้แต๊หนอ บ่ฮู้พิจารณาว่าภิกขุสังฆะเจ้านั้นบ่ฮู้จักกระตำหื้อใส่นา เต้าอันขี้คร้านอยู่บ่ได้ สูสังเอาข้าวน้ำโภชนะอาหารไปตานหื้อมันใจ๋ๆ หื้อมันได้กิ๋นอิ่มต๊องสู อย่าได้กระตำสันนั้นเต๊อะ อันว่าหม้อนรกนั้นจักมีหรือบ่มี ใผก็ยังบ่ได้ไปหัน กับตังสวรรค์จั๊นฟ้า ก็เป๋นกำเล่าได้ๆ เหตุนั้นมึงอย่าหมายว่าจักไปกระตำบุญเต๊อะ โดยพละวจีกำปากแห่งผู้ข้าอันต๋ายจากจาติอันเป๋นคน ก็ได้มาเกิดเป๋นเปรตอยู่ในป่าหิมพานต์ ได้ฮับตุ๊กขเวทนาทรมานมากนักสันนี้แล ปุคคละผู้ใดได้ด่าได้ตี๋ใส่ฮ้ายภิกขุสามเณร ผู้มีศีล ได้ขว้างได้ปาใส่ลงกุฏิวิหารศาลาก็ดี ได้ลักเอาเข้าของวัดวาอารามก็ดี แม้นว่าเต้าขณิกนึ่ง ก็จักเป๋นปาปกรรมมากนัก ผู้ใดได้เตะม้างเจดีย์ ได้ลักได้ตัดคอพระเจ้านั้น กันต๋ายไปก็จักได้มาเกิดเป๋นเปรต ได้ฮับทุกขเวทนา เป๋นดังเปรตต๋นนี้แล ในกาละนั้น มหาโมคคัลลานเถรเจ้าก็หันยังเปรตแถมต๋นนึ่ง ดูผางฮ้ายมากนัก มันเต้านั่งอยู่บุนก้อนหินตี๋นดอยคิชฌกูฏ ตากแดดตากฝนตากลมอยู่กาละเมินนาน เ ปิ๊นตุ๊กข์ทรมานมากนัก อดข้าวอยากน้ำย้อน จาติก่อนปิ๊นคนใค่ได้กระตำไฮ่ไส้นา ปลูกข้าวปลูกแตงเต้า ตี้ใก้เขตวัดเขตวาอาราม ได้โลภอำเอายังเขตตี้ธรณีสงฆ์ โลภอำเอาตี้เขตแดนป่าจ๊าเสพี โลภเอาตี้สาธารณะหมู่เอาของคนตังหลาย กันว่าต๋ายจากจาติอันปิ๊นคน ก็ได้เอาต๋นมาปิ๊นผีและปิ๊นเปรตอยู่ในป่าหิมพานต์ ได้ฮับตุ๊กขเวทนาทรมานมากนักสันนี้แล ถัดนั้นมหาโมคคัลลานเถรเจ้าก็เหลียวหันใส่เปรตหมู่นึ่ง มีประมาณ 10 คน มีเนื้อโตปิ๊นตุ่มคัน มีน้ำหนองอันเน่าอันเหม็นย้อยหยาด มีแมงงุ่นแมงวีเป้าตอมอยู่ยะหยาบ ก็ย้อนปาปกรรม อันได้กระตำมาแต่จาติปางก่อน ได้เข้าไปวัดวาอาราม ได้ลักเอาเข้าของเครื่องใจ๊ ได้เด็ดดอกไม้หน่วยไม้มาดม มาผ่อมาลองกิ๋น ลางเตื้อก็หันเข้าของตกเล่ราดในข่วงแก้วเจดีย์ ตกต๋ามเขตธรณีสงฆ์ โดยความมักง่ายนั้นแล ลางเตื้อของสังฆะเจ้าอันฮับไตยตานมา ก็หยิบกำเอาโดยง่าย อันต้านเจ้าไปบ่ได้อนุญาตเตื้อนั้นแล กันจุติต๋ายจากจาติอันปิ๊นคน ก็ได้เอาต๋นมาเกิดปิ๊นผีและปิ๊นเปรตอยู่ในป่าหิมพานต์ ได้ตกตุ๊กข์ยากทรมานสันนี้แล ถัดนั้นไป มหาโมคคัลลานเถรเจ้าก็ได้หันยังเปรตโตนึ่งประหลาด คือมีรูปก๋ายดำเลิ่มดั่งราหู มีลูกอัณฑะใหญ่เต้าดอยสองลูกอันอยู่ใก้กั๋น แต่เต้าว่ามีองคชาตน้อยเต้าพริกแด มันก็เต้านั่งลูกอัณฑะโตเก่าอยู่นั้นแล จักไปไหนก็บ่ได้ ตุ๊กขเวทนาลำบากมากนัก ก็ย้อนจาติก่อนเก่ามันได้เกิดปิ๊นคน ได้ปิ๊นขุนแห่งพญาผู้นึ่ง ได้ตัดสินถ้อยความกดเลวบ่ซื่อบ่ใส ผู้โกนแป๊ป้อยหื้อก๊าน ผู้โกนได้ป้อยหื้อเส ก็ย้อนกิเลสตัณหาบังอำ หันแต่เงินคำก้าจ้าง กันว่ามันต๋ายหมวยม้างจากจาติอันปิ๊นคน ก็ได้เอาต๋นไปเกิดปิ๊นเปรต จึงมีอัณฑะใหญ่เต้าปูดอย มีองคชาตน้อยเต้าพริกแด ก็มิหั้นแลนา ถัดนั้นไปมหาโมคคัลลานเถรเจ้าก็ได้หันยังเปรตแถมต๋นนึ่ง มีปากอันแหว่ง มีน้ำมูกน้ำลาย และน้ำหนองไหลย้อยอยู่บ่ขาด มีกลิ่นอันเหม็นปิ๊นดั่งอาจุมนั้นแล ก็โดยวิบากกรรมจาติปางก่อนได้เกิดมาปิ๊นคน ได้ด่าได้ตี๋ป้อแม่แห่งต๋น ได้ติเตียนนินตาภิกขุสังฆะเจ้า ได้เข้าวัดวาอารามข่วงแก้วเจดีย์ ได้ถุ่มน้ำลายคายขี้หมากลงในข่วงแก้วตังสาม ได้ใส่ความต้านผู้อื่น หื้อได้เสเข้าเสของ กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งเอา หื้อต้านผู้อื่นได้ตกตุ๊กข์ลำบากกั๋นมันต๋าย จากจาติอันเป๋นคนก็ได้มาเกิดเป๋นเปรตสันนี้แล แท็ดนั้นไปมหาโมคคัลลานเถรเจ้าก็หันใส่ยังเปรตญิงจายสองโต เอาโหจุนกั๋นไปมา มีแข้งขาตี๋นมือหักกดเหเส้ง และมีสบปากอันเน่าอันเหม็น เป๋นหนอนหยาบๆ ก็ย้อนวิบากจาติก่อนเกิดมาเป๋นคนได้จู้หลอกลวงต้านผู้อื่น ของบ่ดีก็ว่าดี กำเก๊ก็ว่ากำดี ไปขายหื้อต้านผู้อื่นได้เดือดเนื้อฮ้อนใจ๋ ทำประก๋านนึ่งได้โลภคันนา ได้กาตาจั่งตาย้อย ได้ขายข้าวสารข้าวเปือก ก็สนใส่หื้อเปิ้นบ่เต็มแข้งเต็มเปด ลางเตื้อก็เอาหมากหินและทรายใส่ปายใน เปิดจักหื้อหนักหลายนั้นแล ก็โดยผละวิบากกรรมตังหลายนั้น จึงได้มาเกิดเป๋นเปรต ได้ตุ๊กขเวทเวทนาสันนี้แลนา แท็ดนั้นมหาโมคคัลลานเถรเจ้าก็หันเปรตโตนึ่งเปยโตเปล่า บ่มีเสื้อผ้านุ่งใบ องคจาดใหญ่เหลือประมาณ เต้าลำตาลเปล่าตาน แต่เต้าว่าหาอันทะบ่ได้ ก็ย้อนจาติก่อนมันได้ตอนหำจ๊าง หำม้า หำโง หำควาย หำเป็ด หำไก่ หำหมู และหำหมา ปาปกรรมอันนั้นมาตอบส่าย ได้มาเกิดเป๋นเปรต จึงมีองคจาดใหญ่เต้าลำตาลเปล่าตาน เต้าหาอันทะบ่ได้ ก็เปื้ออั้นแล แท็ดนั้นไปมหาโมคคัลลานเถรเจ้าก็เหลียวไปหันใส่เปรตต๋นนึ่ง มีลิ้นยาวออกปากมาเป๋นวา เต้าว่าลิ้นมันก็ปุปัง มีน้ำหนองแดงเขียวไหลย้อยหยาด มีไม้เสบไว้ออกก็บ่ได้ ก็ย้อนกรรมจาติก่อนได้ติเตนของตานแห่งตานผู้อื่น แถมประก๋านนึ่งก็ได้ห้ามตานผู้อื่นบ่หื้อเขาได้หื้อตาน เซิงภิกขุต๋นอันอื่นนั้น โดยอกุศลอันเป๋นบาปหยาบจ๊า จึงได้มาเกิดเป๋นเปรตตุ๊กขเวทเวทนามากนักสันนี้แล แท็ดนั้นมหาโมคคัลลานเถรเจ้าก็ไต่เล็บตี๋นดอยคิชฌกูฏลุงมา ก็หันใส่เปรตหมู่นึ่ง มีก๋ายาอันพางฮ้าย บ่มีเสื้อผ้าและอาหาร จักกิ๋นจักนุ่งใบ เต้าอาศัยกิ๋นขี้กิ๋นเยี่ยวแห่งกั๋นไปมานั้นแล ก็ย้อนจาติปางก่อนหลังมา ได้โลภอำเอาข้าวน้ำต๋าและตางเตียว ประก๋านนึ่งก็ได้ถุมน้ำบ่อ ถุมน้ำบ่ออันเป๋นของสาธารณะ ได้เผาโหโขอันตันข้าม ประก๋านนึ่งก็ได้ลักแต๊ดฟันไม้อันตันหงห้าม ประก๋านนึ่งก็ได้ถุมห้วยหนองและแม่น้ำวังทาน โดยผละกรรมอันนั้นจึงได้มาเป๋นเปรต ได้ฮับตุ๊กขเวทเวทนามากนักสันนี้แล มหาโมคคัลลานเถรเจ้าได้หันเปรตอันอยู่ยังเขตดอยคิชฌกูฏฝูงนั้น มีมากนักหนา บ่อาจจัก คณนานับได้แลแล้ว ก็สยองซานขึ้นบนอากาศ โดยฤทธีแห่งต๋นไปสู่อบาย ก็หันสัตว์นรกตังหลายมวลมากอันทรงวิบากกรรมต่างๆ นานา พ่องมีราวเหล็กราวตอง เสียบแตงต๋ามเนื้อโต พ่องมีมีดพร้าปักคำก๊าต๋ามคอต๋ามต๊อง เพศร่างพ่องนั้นมีตี๋นมืออันเน่า อันเปื่อยดูพางฮ้ายเผย ร่างพ่องมีแห้งก๋าปากเหล็กปากตองไหลสับตื้น มันก็แล่นขึ้นตุ่นงิ้วนามนา เพศร่างพ่องก็ปากแลลิ้นเน่าเปื่อย เอาหัวห้อยลุงมา เพศร่างพ่องนั้นนาจ๋า ยมพิบาลต๋นใหญ่ยับ เอาน้ำเหล็กน้ำตองหล่อใส่ปาก เพศมวลมากฝูงนั้นปิ๋นตุ๊กข์ทรมานอยู่ในนรก มื่นนานต๋ามปาปกรรมแต่ก่อนอันต๋นกระตำไว้ เจ้าก็มีใจ๋อินดูคุณนามากนัก ก็ส ด็จไปสู่ยังเจตวันอาราม ก็ย่อมือไหว้สาถามพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ผู้ข้าได้เมินสู่นรกอบาย ได้หันสัตว์นรกตังหลายมวลมาก ได้ทรงวิบากต่างๆ นานา เหมือนกั๋นสันนั้นจา ขออาราธนาพระพุทธเจ้าได้เตสนาหื้อหายแก้สงสัยแด่เต๊อะ ตี้นั้นพระพุทธเจ้าก็เตสนาว่า ดูรามหาโมคคัลลานเถรเจ้า อันว่าเพศตุนมีราวเหล็กราวตองมีดพร้า อันปิ๋นเคิงฆ่าเสพแตง ปิ๋นตุ๊กขเวทนา มากนั้นละจา จาติก่อนมันได้ฆ่าสัตว์โตน้อยโตใหญ่ ปาปกรรมนั้นมาไขว่ ได้เกิดมาปิ๋นเพศอยู่ในอบายสันนี้แล ดูกรามหาโมคคัลลาน เพศอันมีตี๋นมีมืออันเน่าอันเปื่อยนั้น จาติก่อนมันได้ลักเอาเข้าของผู้อื่นมาปิ๋นของโต บ่ฮู้จักโก ยังปาปกรรมอันต๋ายไปก็ได้มาเกิดปิ๋นเพศอยู่ในอบาย ปิ๋นตุ๊กข์มากนักสันนี้ ผู้มีผญาเปิงฮู้เต๊อะ เพศอันแห้งก๋าไหลสับตื้นหูต๋านั้น จาติก่อนมันได้หลิ้นจู้สู่เมโผตานผู้อื่น จึงได้ปิ๋นเพศตุ๊กขเวทเวทนาสันนี้แลนา ดูกรามหาโมคคัลลานเถรเจ้า หมู่เพศอันอยู่ในอบายจายมพิบาลเอาลาวเสพแตงปากและลิ้นเปื่อยเน่าแล้วมัดหัวห้อยหย่อนลุงมา ย้อนจาติก่อนเก่ามันได้จุลายพรางอำตานผู้อื่น หื้อได้ไหม้เดือดเฮกเสกกำบ่มีก็แป๋งใส่ กำบ่ใหญ่ก็แป๋งหา ก๋านมันต๋ายไปนั้นจาก็ได้เอาตุนมาปิ๋นเพศอยู่ในอบายสันนี้แล เพศลางผ่องจายมพิบาลมัดตี๋นและมือ เอาน้ำเหล็กน้ำตองอันฮ้อนไปปิ๋นไฟหล่อใส่ปาก ปิ๋นตุ๊กข์ทรมานมากนักสันนี้ ก็ย้อนว่าจาติก่อนมันได้ดื่มเหล้าสุราเมรัย แล้วได้ด่าป้อตี๋แม่ ได้ด่าได้กระตำฮ้ายภิกขุสามเณรผู้มีศีล ได้มาเกิดเป๋นผีและเป๋นเปรตในอบาย ได้ทะลงตุ๊กข์มากนัก และผู้มีผญาเปิงฮู้สันนี้เต๊อะ ในเมื่อมหาโมคคัลลานเถรเจ้าได้ยินได้ฟัง ยังกำสอนแห่งพระพุทธเจ้าแล้ว ก็มีใจ๋คุณายังหมู่เปรตอันอยู่ในอบาย เจ้าก็ยอมือถามพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า อันว่าปาปกรรมตังหลายเป๋นโต้ษ อันหมู่เปรตได้กระตำแต่จาติปางก่อนแล้ว ได้มาเสวยปาปกรรมในอบาย จักหื้อเขาตังหลายได้ป๊นจากเปรตอันเป๋นตุ๊กข์ ได้เสวยสุขนั้นจักกระตำสันใด พ่องจา ขออาราธนาบอกเล่าหื้อผู้ข้าได้ฮู้พ่องเต๊อะ เมื่อนั้นนะพระพุทธเจ้าจักกล่าวแก่มหาโมคคัลลานเถรเจ้า จึงตั้งเก๊าเตสนาว่า กายกัมมัง วจีกัมมัง มโนกัมมัง ดังนี้เป๋นต้นไป ว่าปุคคละผู้ใดได้ฮักษากายวาจาและใจ๋หื้อมั่นเต็งใจ๋ ได้ฮักษาศีลบ่ขาดกั๋นต๋าย ก็จักได้ไปสู่ตี้ดี มีสวรรค์จั๊นฟ้าเป๋นตี้อยู่ อันปุคคละผู้ใดกระตำบาปอยู่ใจ๋ๆ ก็จักไปเป๋นเปรตอยู่ในอบายเหิงมึนนาน ตุ๊กข์ทรมานมากนักสันนี้แล กันปุคคละผู้ใดใค่หื้อญาติกา ปี้น้องวงศาคกุลแห่งต๋นได้ป๊นจากปาปกรรมอันเป๋นผีและเป๋นเปรตอยู่ในอบาย หื้อปากั๋นขงขวายหาปัจจัยตังสี่ มีข้าวน้ำโภชนะอาหาร อันผาเสริฐได้ไปถวายตานแล้ว หยาดน้ำอุทิศส่วนบุญตานไปหา ผาถนาบุญกิ๋นบุญตาน ศีลธรรมกรรมฐาน หลับต๋าภาวนาอุทิศสารบุญแผ่ไปหาผู้ล่วงลับดับขันธ์ เขาก็จักได้ป๊นจากปาปกรรมอันเป๋นเปรตดีหลีแลนา โย ปุคคโล อันว่าปุคคละญิงจายฝูงใดได้ยินได้ฟังยังธรรมอันนี้ ก็ได้น้อมนำมาตานก็ดี ได้ปฏิบัติต๋ามกำสอนพระตถาคตะเจ้าก็ดี แม่นจักผาถนายังสุขสามประก๋าน คือสุขอันมีในเมืองคนและเมืองฟ้า สุขอันมีในแหล่งหล้าเนรปานดังอั้นก็ดี ก็จักสมฤทธีดังกำมักกำผาถนาจุเยิงจุประก๋านบ่อย่าจะแลนา กัมมวิปากัง นิฏฐิตัง กิริยาอันกล่าวยังธรรมยอดมหาวิบาก ก็บังคมสมเร็จสเด็จแล้วเต้านี้ก่อนแล สาธุชนญาติโยมทุกๆ ท่าน ธรรมตี้ทุกท่านได้สดับรับฟังจบลงไปแล้ว จื้อว่ายอดมหาวิบาก ก็เป๋นก๋านพรรณนาของนักปราชญ์ปื้นเมืองล้านนาของเฮา โดยอาศัยหลักกำสอนของพระสัมมาสัมพุทธเจ้า หรือว่าพระเจ้าเนี่ย ได้มาเรียบเรียง แล้วก็แต่งก้อน เรื่องราวต่างๆ เป๋นเรื่องราวของวิบากกรรมของผู้ตี้กระตำในส่วนของศีลห้า คือปาณาติบาต ฆ่าสัตว์ อทินนาทาน ลักทรัพย์ กาเมมิจฉาจาร เป๋นจู้ของป้อจายแม่ญิง มุสาวาท จุลายหลอกลวงผู้อื่น และก็สุราเมรยะ คือกิ๋นเหล้าเมายา ก็เป๋นเรื่องราวตี้กล่าวเถิงความประมาทของมนุษย์คนเฮาเนาะ ก็เกิดขึ้นได้ สักลางเตื้อไปวัดไปวา เปิ้นได้อนุญาตก็ดี บ่ได้อนุญาตก็ดี บ่สังก็ดี ได้ว่าได้กล่าวได้หยังอันใด หรือว่าไปตี้คุ้มห้าง วัดวาอารามของเก่าก็ดี บ่สังก็ดีเนาะ ได้ไปเก็บยอดผักก็ดี เอาของมาก็ดี หรือว่าได้ว่าได้กล่าวต่อกั๋นและกั๋น จาวบ้านจาวจองนะ ก็เป๋นเรื่องตี้อาจจะเกิดความประมาทพลาดพลั้งได้ในมนุษย์คนเฮาเนาะ เพราะตี้นี้ในธรรมตี้เปิ้นรจนาแต่งไว้เนี่ย เปิ้นก็บอกนะว่า เออ ปาปกรรมต่างๆ เนี่ยมันเกิดขึ้น เพราะว่ามหาโมคคัลลานเจ้า ซึ่งเป๋นอัครสาวกเบื้องซ้ายของพระพุทธเจ้า ตี้มีฤทธานุภาพนักเป๋นอันดับนึ่ง นักกว่าพระมหาอุปคุตนะ อันนี้ก็ถือว่าเป๋นผู้มีฤทธานุภาพนัก ก็ไปสู่เขาคิชฌกูฏนะ คิชฌกูฏนี่เป๋นดอยตี้สูงพอสมควรอยู่นะ ตั้งอยู่ในประเทศอินเดีย ชมพูทวีป ญาติโยมท่านไหนตี้เกยไปแอ่วอินเดีย ไปนมัสการสังเวชนียสถานสี่ คือตี้ประสูติ ตรัสรู้ แสดงปฐมเทศนา และปรินิพพาน พุทธเจ้าก็บอกว่า เออ เนี่ย จะได้มีอานิสงส์หลาย ทีนี้ถ้าเวลาใผไปแล้วไปปะใส่เขาคิชฌกูฏแล้วเนี่ย ก็จะฮู้ว่าอยู่จุดไหน ตี้ไหน ตัดใด และเป๋นลักษณะไหน พระมหาโมคคัลลานก็เหมือนกั๋นนะ มหาโมคคัลลานะนี่เปิ้นก็เป๋นพระอรหันตาเนาะ มีฤทธานุภาพ สยองเหาะซานได้ หูติ๊บต๋าติ๊บ ดักใจ๋คนได้ ย้อนอดีตจาติได้ ฮู้ว่าสัตว์เนี่ยเกิดตังนี้แล้วทำกรรมอย่างอี้ จะได้ไปเกิดไหนต่อนะ เดี๋ยวนี้อยู่ตี้ไหนเนาะ ตี้สุดก็คือทำหื้อกิเลสอาสวะตั๋วเก่าสิ้นไป เรียกว่าอภิญญาหก ทีนี้พระมหาโมคคัลลานก็ไปหันผีเปรตบางโต๋ก็อัณฑะเนาะ อัณฑะหลง อัณฑะใหญ่ล้ำ ก็โดยวิบากกรรมอย่างนั้นอย่างนี้นะ สุมาเต๊อะ ถ้าเป๋นภาษากำเมืองเฮาเปิ้นว่าไปหันขะลำมันใหญ่เนาะ โอ้ ใหญ่นั่งขะลำตั๋วเก่าอยู่ก็มีนะ บางโต๋ ผีเปรตบางโต๋นะ หำก็มีนะ หำก็มี โต๋ผอมโต๋น้อย อันนี้ถามว่าวิบากกรรมเนี่ยมีในพระไตรปิฎกนะ ญาติโยมตังหลาย พุทธเจ้ากล่าวเถิงผีเปรตไว้เถิง 200 กว่าชนิดนะ โดยตี้พระมหาโมคคัลลานะไปหันพ่อง พุทธเจ้าก็ตรัสรับรองว่าอันเนี้ยถูกต้องละ ตี้มหาโมคคัลลานไปปะนี่นะ นี่ก็เป๋นวิบากกรรมว่า เออ ก็เป๋นดีหน้าอินดูหมู่เหล่าสัตว์ตังหลาย มหาโมคคัลลานก็มาหันในเมืองมนุษย์แล้วก็เหาะซานนะ ไปสู่หม้อนรกนาจีต่างๆ ก็ไปหันในหม้อนรกตังหลายว่า โอ้ วิบากกรรมเปิ้นเอาน้ำฮ้อนราวเหล็กพ่องนะ ปิ้นก๋าปิ้นแฮ้ง ปากเหล็กปากตอง มาสักแก่นต๋าพ่อง ขึ้นก๋องิ้ว หรือว่าโดนวิบากกรรมนำเอาน้ำฮ้อนเหล่านั้นหล่อปากพ่อง ก็ด้วยวิบากกรรมต่างๆ นานา อย่างตี้ศรัทธาได้ฟังกั๋นนั่นเนาะ เออ ศรัทธาสาธุชนตังหลายเอ้ย วิบากปาปกรรมต่างๆ ตี้เกิดขึ้นนะ มหาโมคคัลลานเจ้าก็อินดูล้ำ ก็ไปถามพุทธเจ้าว่า เฮาจะเยียะหื้อหื้อป๊นจากวิบากกรรม พุทธเจ้าก็ว่า เออ ก็ขอหื้อได้นำเอาขันข้าวขันน้ำมากิ๋นมาตานนะ ปฏิบัติศีลสมาธิภาวนา อุทิศส่วนกุศลผลตานหื้อเขา เขาก็ เถิงเวลากาละเขาป๊นวิบากกรรม เขาก็จะได้ป๊นไป ว่าอย่างนั้นนะ อันนี้ก็เป๋นเรื่องของยอดมหาวิบาก ทีนี้ศรัทธาญาติโยมต้านตังหลายก็เป๋นดีหน้าอินดูผีเปรตตังหลายเนาะ ในเดือน 12 ปิงตี้ผ่านมานี่ เฮาก็ได้กิ๋นได้ตานก็เต๋มอกเต๋มใจ๋อะ ญาติปี้น้องมาฮับเอาบุญเอากุศล ต้านไหนตี้ฝันหาก็ดี หรือว่ายังบ่ได้ตานได้หยัง ก็จะไปตานต๋ามวัดต๋ามวา ครูบาอาจ๋ารย์ ภิกษุสามเณรเณรน้อย ก็เจริญปอนไป ตี้สำคัญก็เฮาได้กิ๋นได้ตานแล้วมันเป่งมันวะ แล้วก็เป๋นมังคละมงคลแก่โตเฮา ตี้ดีตี้สุด ศรัทธาญาติโยมตังหลาย สำรวมระวังเน่อ เฮาสำรวมระวัง ระมัดระวังก๋าย วาจา จิตใจ๋ของเฮาเนี่ย หื้อมันดีตี้สุด เพราะว่าในยามตี้เฮาต๋ายไปน่ะ เฮาบ่ใจ้ฮู้ว่าลูกหลานของหมู่เฮาเนี่ย เขาจะตานหื้อเฮา เดี๋ยวเนี่ยละอ่อน เดี๋ยวเนี่ยมันก็มีชีวิตของเขาไปแหมอย่างนึ่ง ญาติโยมตังหลาย เขาก็อยู่ของเขาอะ ยุคเขาสมัยเขาเนาะ เขาก็ตื่นขวาย เขาเยียะก๋านเมื่อคืน หลับตื่น 9 โมง 10 โมง เตอก็ปิ๊นเต่ง เขาไปกิ๋นข้าวเจ๊าของเขา อันนี้ก็เป๋นวิถีชีวิตใหม่ เฮาก็ไปว่าเขาก็บ่ถูกเนาะ เพราะว่าเขาใจ๊ชีวิตอย่างนั้นไปแล้ว แต่เขาเยียะก๋าน เขาอยู่กับคอมพิวเตอร์ เตอก็หลับปิ๊นเต่งคืนปู้นน่ะ อันนี้ก็ เฮาก็บ่ฮู้ว่าวันหน้าวันต๋าเนี่ย วัดวาอารามศาสนาพระเจ้าจะเป๋นอย่างใด หลักใหญ่ใจ๋ความในธรรมะนี่ก็คือว่า เฮาก็ต้องจ้วยกั๋นดูแลวัดวาอารามโดยก๋านตั้งใจ๋ทำบุญสร้างกุศลหื้อกับตั๋วเก่าเนี่ย แล้วก็เว้นจากวิบากกรรม คือศีลห้าต่างๆ เนี่ย หื้อปฏิบัติหื้อดี บ่ได้ประมาทพลาดพลั้ง ระวังก๋าย ระวังวาจา กำอู้กำจาของเฮา ระวังจิตใจ๋ตี้จะไปประมาทพลาดพลั้งต่อพระพุทธ พระธรรม พระสงฆ์ ต่อเปิ้นบ้าน นะ ต่อเปิ้นมนุษย์คนเฮานะ กระทำแต่สิ่งตี้ดีงามต่อกั๋น ต่อสถานตี้ ก็เป๋นเหตุเป๋นปัจจัยหื้อเฮานั้นได้ไปสู่ตี้ดี ถ้าเฮาไปสู่สวรรค์จั๊นฟ้านะ เฮาก็ไปเกิดสู่ภพภูมิมนุษย์ไปปายหน้า แล้วเฮาก็สบายละ เฮาก็บ่ต้องได้มากังวลใจ๋หยังเนี่ยนะ อันนี้ก็เป๋นเรื่องของธรรมเมืองตี้ได้เตสน์ไปเรียบร้อยแล้ว ตะโมนกา โมนกาอย่างใด อาตมาก็ยอมฮับว่าเพิ่งหันธรรมนี่เหมือนกั๋นนะ ก็หามาหันเนี่ย ก็เตสน์ตะกุกตะกักพ่อง ก็ต้องขออภัยตวยเน่อ กำไหนตี้มันถูกท้อง มันออกเสียงแปดไปพ่องสังพ่องนั้น ก็ขอสุมาอภัยผู้ฮู้ ครูบาอาจ๋ารย์ตังหลาย ป้อน้อยป้อนานตังหลายตวยเน่อ แต่เถิงอย่างใดก็เข้าใจ๋ว่าก็คงจะปอตี้จะฟังกั๋นได้ ปอตี้จะฮู้เรื่องเนาะ เป๋นผละอานิสงส์อันนี้ตวย ก็เป๋นเครื่องเตือนจิตสะกิดใจ๋ละกั๋น ศรัทธาญาติโยมเนาะ เน่อ มันเข้ากับช่วงเทศกาลเดือน 12 นี่ตวย เอาละ โทรเข้ามากั๋นได้เน่อ 064 092 0919 064 092 0919 โทรกั๋นเข้ามา ฟังน้ำฟังธรรมอยู่ตังใดกั๋นจ๊า อยู่ตังเมืองฝางเมืองลี้ อยู่ไปตังเจียงฮาย อยู่ไปตังพะเยา ลำปาง นะ หรือว่าจะอยู่ไปตังเจียงใหม่ ละปูนบ้านเฮา นะ ฟังอยู่ตังใดนี่ก็โทรกั๋นเข้ามาได้เน่อ 064 092 0919 เนาะ ว่าวันนี้ก็ฟังน้ำฟังธรรมปื้นเมืองละเป๋นอย่างใด เฮาก็จะได้มาอู้มาจ๋า มาถามกั๋น โอ้ วันนี้อย่าดักปิ่งวิ่งวอยโกผีเผตเนี่ยกะ เตสน์ธรรมออกไปออกมา ก็โกกั๋นเฮกะฮู้ ดักหายไปออก เจริญปอน โทรเข้ามาได้เน่อ ถ้าเฮาทำดี กึ๊ดดี ทำดี มันก็บ่เป๋นหยังอะ ญาติโยมตังหลาย ถ้าเฮาทำไปแล้วมันดีก็ปรับปรุงเฮ มันจะมีหยัง ญาติโยมเอ้ย ฮู้แตนเวย เฮาก็ห่างไก๋จากวิบากกรรมเนาะ ปรับมันก็เป๋นนาบุญเนาะ นะ ก็ถือว่าได้ทำเปิ้นได้จี้ได้แจงหื้อหมู่เฮาเนาะ กั๋นละกั๋น ในเดือน 12 เนี่ย เฮาจะได้กิ๋นได้ตานหาผู้ล่วงลับว่าอั้น อ่ะ โทรเข้ามาเน่อ ญาติโยมตังหลาย 064 092 0919 โทรกั๋นเข้ามาเนาะ อ๋อ ก็นึกว่ามีใผโทรกั๋นนะ 1723 เจริญปอนโยม เจ้า โทรมาจากตังใด เจ้า โทรมาจากสารภีเจ้า สารภีก็นึกว่าบ่โทรมาเฮกะ ถ้าตะโกผีเผตเฮกะนี่ บ่กลัว กลัวเขาเจ้า แต่เฮาบ่ทำอย่างอั้นนะเจ้า แม่น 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 ใผก็ต๋ามตี้เกยทำมาก็แล้วไปเฮ คนเฮามันมีผิดพลาดได้เนาะ เปิ้นว่านะ เจ้า ตั้งอกตั้งใจ๋ทำดี แต่ถ้าเฮาทำดีอยู่แล้วก็ทำดีต่อไป ลุงอยู่วัดหนองเงือกเนาะ แม่เกยไปเจ้า อ๋อ ดี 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 อนุโมทนา เกยไปตอนน้อยตวย ก๋ายเป๋นหนองเงือกขนาดนั้น โลงนี่ก็ใก้ๆ กั๋นเนาะ มากิ๋นมาตานกั๋นปกติ อนุโมทนาบุญเน่อ ญาติโยมเน่อ เจ้า อยู่ดีมีสุขเนาะ เจ้า เจริญปอน 1465 เจริญปอน ไหว้สาเจ้า โอ้ คุณยองบ้านใดจ๊ะเน่ บ้านห้วยสักห้วยหยาบเจ้า ห้วยสักห้วยหยาบ ตางปู๊นฝนตกเหรอ อัน ตกหน่อยเดียวเจ้า ตกหน่อยเดียวเนาะ บ่ปอหลายเนาะ เจ้า หนองเงือกตกก่อเจ้า เออ หนองเงือกนี่ก็ วางนี้นี่ใค่หายไป เมื่อวานนี่มืดๆ มาพ่องหน่อยๆ แต่ตกหน่อยเดียว หมอกแผ่นดินลาย เนาะ ตกหน่อยเดียว เนาะ เจ้า อันฟังธรรมละม่วนเหรอ เจ้า มีแนวกิ๋นเปรต มีแนวกิ๋นกำ มันหยังเนาะ แม่น เป๋นกำสอนเนาะ ถือว่าคติสอนใจ๋ เจ้า ติดต๋ามลำตวยฟังเน่อ บ่ลืมเน่อ เจ้า ฟังคือหมกปุดๆ เลยเจ้า โอ้ อนุโมทนาบุญ อยู่ดีมีสุขเน่อ เจ้า เจริญปอน อันนี้ก็ปี้น้องตังห้วยหยาบห้วยไซเนาะ อำเภอบ้านธิ โทรกั๋นเข้ามาอนุโมทนาตาน เออ ใผตี้โทรเข้ามาละหลุดไป ขออภัย โทรเข้ามาใหม่เน่อ ถ้าบ่ได้ฮับก็ก่ำลังอู้อยู่เนาะ 2032 เจริญปอน ไหว้สาเจ้า โอ้ เสียงดังฟังชัด โทรมาจากตังใดจ๊ะ โทรมาจากป่าไม้แดงหมู่ 9 ฮอมบุญ แม่โป่ง ดอยสะเก็ดเจ้า โอ้ รายงานตั๋วได้ฟังชัดถ้อยชัดกำนะ ฮู้พิกัดเลย เดี๋ยวโอกาสหน้าได้แวะเวียนไปตังนั้นเนี่ย ถ้าแวะหน่อย กั๋วเปิ้นฮำออกมา เปิ้นบ่หื้อเข้านะ บ่ฮู้จักนี่นะ ข้าพเจ้าเป๋นคนลาวเน่อ ข้าพเจ้าอู้ยองบ่จ้าง อ๋อ อู้ยองบ่จ้าง บ่เป๋นหยัง อู้ลาวก็ได้ ลาวเจียงใหม่ก็ม่วน ลาวเจียงใหม่ก็ม่วน ลาวเจียงใหม่ บ่ใจ้ลาวอีสานนะเจ้า แม่น แม่น ลาวเจียงใหม่ ลาวเนี่ยเนาะ บ่ใจ้ลาวฝั่งซ้ายอย่างเปิ้นว่านั่นน่ะ เจ้า เป๋นใดฟังรายก๋าน ฟังยองก็ปอได้เนาะ ฟังได้อยู่เจ้า แต่ว่ามันอู้บ่ได้ ก็ฟังแล้วก็ฟังเป๋นประจ๋ำ ฟังทุกท่านทุกองค์ เปิดวิทยุทิ้งไว้ตั้งแต่ 6 โมงเย็นจ๋นเถิง 7 โมงเจ๊า ถ่ายทอดเมื่อใดก็ปิด พุทโธ ธัมโม สังโฆ โยมละโยมจะฟังตลอดคืนกา หรือว่าอย่างใด มันหลับไปเฮงเก่ากา ถ้าหลับตื่นขึ้นมาก็ฟัง ถ้ามันหลับไปก็แล้วไปเจ้า อ๋อ อ๋อ อ่าเน่อ อ่าเน่อ เออ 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 ดีอ่ะ เฮาก็ถือว่าฟังหื้อเตวดาฟังก็แล้วกั๋นไป ถ้าอันเฮาปิดไว้แล้วเฮาหลับไป คือเฮาตื่นขึ้นมาเฮาก็บ่ได้ใส่ใจ๋ แล้วเฮาก็หลับต่ออย่างเงี้ย อ๋อ พอเฮาเปิดไว้นี่เฮาได้ยินอยู่ เฮาได้ยินว่า ตุ๊องค์นี้มาละ เนี่ย เฮาก็เพ่งต๋าลุกขึ้นฟังเปิ้น แอะกะค่ะ บ่ใจ้ว่า โอ้ ตุ๊เจ้าตุ๊นี้มาละ บิดหน้าหนีแล้วก็หลับต่อ บ่ใจ้กา มีเนาะ ยกเว้น มีเนาะ ยกเว้นองค์เดียวเจ้า ตี้คือตี้เปิ้นเตศน์ภาษาอย่างนั้นน่ะ คือฟังบ่ฮู้เรื่องก็ยกมือสา สาธุเน่อ ข้าเจ้าฟังบ่เข้าใจ๋ ข้าเจ้าฟังภาษานี้บ่ฮู้เรื่อง อ๋อ ก็ขอปิดก่อนเน่อ แอะกะค่ะ แม่นๆ เถิงแม้ว่าเฮาจะฟังบ่ฮู้เรื่องอย่างใดก็หื้อกำลังใจ๋เปิ้นเน่อ ครูบาอาจ๋ารย์ เจ้า พระสงฆ์องค์เจ้านี่เปิ้นสละมาเตศน์นี่ เปิ้นตี้จะได้ว่าได้กั๋นเตศน์กั๋นธรรมหยังนะ แต่ละตุ๋นละองค์ออกรายก๋านเนี่ย จ้วยกั๋นเผยแผ่โยม แล้วก็ตี้สำคัญก็มีญาติโยม มีจาวบ้านตวย พระสงฆ์องค์เจ้าตี้เป๋นอยู่เบื้องหลังเนาะ ผลักดันหื้อมีก๋านได้ฟังธรรมเนี่ย จากโยมเขาเนี่ย ก็ถือว่าเป๋นนาบุญแต๊ๆ ก็มีรายฮับอันใดอื่นใด นอกจากว่ามื้อๆ ในเปิ้นก็มีบริจาคหื้อเตื้อน่ะเนาะ ก็อนุโมทนาเน่อ อันนี้เป๋นด้วยแรงแห่งศรัทธาแต๊ๆ เจ้า ถ้ามีบุญวาสนาคงได้ทำบุญตวยแหละเจ้า คงได้ร่วมบุญตวย ดีแล้ว นะเจ้า ดีแล้วเน่อ อนุโมทนากั๋นเนาะ เจ้า สาธุ ไหว้สาธุ โชคดีเน่อ บุญกำบุญจู สาธุเจ้า อันนี้ก็ขออนุโมทนาตวยเน่อ 3215 เจริญปอน โอ้ เดี๋ยวก่อนเน่อ ได้ยินกะเสียง ได้เปิดลำโพงสักกำเนี่ย เดี๋ยวก่อนเนาะ อันขอโต้ษตวย เจริญปอนโยม 6913 เจ้า โทรมาจากตังใด ชัยปราการเจ้า ชัยปราการ ฟังชัดเจนเนาะ เจ้า ชัดเจนดีเจ้า วันนี้ฟังธรรมยองนี่ก็ฟังได้คติสอนใจ๋ดี เจ้า ฮู้เรื่องดีเจ้า กั๋วผีเปรตเหรอ เจ้า กั๋วเจ้า บางคนก็ว่าบ่กั๋ว แต่ก็บ่ใค่หันเก่าอี้นะ เออ ดี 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 บ่เกยหันสักเตื้อ แต่ก็กั๋วอยู่ ใค่หัน เออ บ่ใค่หัน เออ อันใดก็ต๋ามโยม ถ้าเฮาเว้นจากก๋านตี้เฮาปฏิบัติก๋ายวาจาใจ๋ตี้มันดีเนี่ย มันก็ตึงเป๋นเหตุหื้อเฮาห่างไก๋ บ่ได้ไปเกิดเป๋นผีเป๋นเปรตเนาะ เจ้า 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 นั่นน่ะ ถ้าตี้ผ่านมามันแล้วก็แล้วไป เหตุเตื้อเฮาก็บ่ฮู้ เตื้อเฮาก็เข้าใจ๋ผิด เตื้อเฮาก็บ่ได้สำรวมระวังนะ ต๋อนนี้ไปก็ขอตั้งใจ๋ใหม่ เป๋นคติธรรมตี้ดีเนาะ ผิดพลาดก็แก้ไขกั๋นได้เนาะ แม่น เจ้าเนาะ แม่น คนเฮามันบ่มีใผสมบูรณ์แบบเนาะ เออ เจ้า เกิดกั๋นได้ แม่นเจ้า อ่ะ อย่างใดก็ขอหื้อตั้งอกตั้งใจ๋กั๋น ขอหื้อเป๋นบุญกุศลติดต๋ามลามตวยฟังตลอดนะโยมเน่อ เจ้า ฟังทุกวันพุธเจ้า ดีละ สาธุเน่อ เจ้า เจริญปอน ไหว้สาเจ้า เออ อันนี้ก็โทรมาจากชัยปราการไก๋ 3215 แม่นเน่อ เจริญปอน กราบไหว้สาเจ้าท่านอาจารย์ เสียงใส เสียงเจื้อยแจ้ว เหมือนนกขุนแก้วขุนทอง ชัยปราการเจ้า ชัยปราการเหมือนเก่า เจ้าเก่าเจ้าเดิมเนาะ เจ้า เป๋นใดฟัง เออ ภาษายองแหมแล้วเนาะ วันนี้เตศน์ภาษายองแหมแล้วเนาะ วันนี้เตศน์ภาษายองสักหว่างนึ่ง อันแฟนๆ เรียกร้องอี้วะ เจ้า ม่วนเหมือนกั๋นแล้วท่าน ม่วนอยู่เนาะ บ่ใจ้ว่าม่วนแล้วก็ปิด เจ้า วิทยุ ม่วนเจ้า หื้อดอก เจ้า เข้าใจ๋อยู่ เข้าใจ๋อยู่เนาะ เจ้า ขอบคุณ แต่ชัดเจนดีเน่อท่าน ชัดเจนดี ขอบคุณจัดหนักเน่อ ตี้ได้ฟัง สดับรับฟังธรรม ติดต๋ามลามตวยกั๋นต่อไปเนาะ เจ้า ไหว้สาเจ้า เจริญปอน อันนี้ก็เป๋น โทรกั๋นเข้ามาได้เน่อ 0640920919 ตี้บ่ได้ฮับต้องขออภัย เพราะว่าก่ำลังอู้อยู่เนาะ ฮับซ้อนก็บ่ได้ เดี๋ยวอย่างใดก็หันละตี้โทรเข้ามานะฮะ ก็โทรกั๋นเข้ามาแหมกำนึ่งเนาะ ขออนุโมทนาขอบคุณตวย บ่ว่าถ้าฟังอยู่ตังใด 1062 เจริญปอนโยม โทรจากตังใด โทรจากสารภีชัยครับ โอ้ สารภีชัยนี่กะ เออ อนุโมทนาฟังธรรม เป๋นอย่างใดพ่องโยม โอ้ เต็มใจ๋ครับท่าน เต็มใจ๋เนาะ ครับ โอ้ อนุโมทนาก็ฟัง ครับ ถือว่าสำเนียงหรือหยังต่างๆ ก็โอเคชัดจะได้อยู่เนาะ ครับ ครับ ปอได้ คติสอน เพราะว่า อันกำเมืองกำยองนี่หาเตศน์ได้ยากนะครับ แม่น แม่น บางท่านบางองค์เปิ้นก็เตศน์บ่ได้นะครับเนาะ เตอเปิ้นก็เป๋นครู อันตุ๊เจ้าเปิ้นอู้ลาวเนาะ เปิ้นก็เตศน์ก็บ่ได้ ครับ เตอบางเตอก็ โอ้ เปิ้นเตศน์ยอง เออ อันคนยองเหมือนกั๋น แต่ว่าบางทีเปิ้นก็ได้เฮียนธรรมลาวอะ เออ เปิ้นก็บ่ได้เตศน์ยอง เสียดายเหมือนกั๋น แม่นครับ แม่นครับ โอ้ ฟังธรรมพระครูแล้วนี่ โอ้ เต็มใจ๋ครับ เพราะว่าถ้อยคำสำเนียงชัดเจนดีครับ โอ้ ขออนุโมทนาสาธุตวย เป๋นก๋ำลังใจ๋ ติดต๋ามลามตวยฟังตลอดเน่อโยมเน่อ ครับ ครับ สาธุ ครับ อนุโมทนาเนาะ ครับ ไหว้สาครับ สาธุ เออ อันนี้ก็ติดต๋ามลามตวย คนยองโทรมาก็ใจ๋ดีก่อยนะ คนลาวโทรมาก็ดีใจ๋ ได้ตึงใจ๋ดีและดีใจ๋ออกเนาะ 6243 เจริญปอนโยม กราบนมัสการเจ้าค่ะ เออ โทรมาจากตังใดจ๊ะ ศรีโพธารามเจ้า ศรีโพธาราม ฟัง เจ้า วันนี้ โยมแม่ก็จะว่า มีแต่โยมแม่คนเดียวตี้เปิดวิทยุแล้วไว้ตั้งนาน ฟังเห็นลักเข้ามาเลยอะ แต่ว่ามีเหมือนกับแม่เหมือนกั๋น มีเก่า บางคนเปิ้นก็เปิดไว้ เจ้า ว่าตั๋วเก่าบ่ได้ฟังก็เต็มบุตรเต็มบาฟังไป ไอ้น่ะ ไว้อี้นะ เออ อันนี้ ถ้าเฮาบ่เปิดแล้วไว้ มันจั่งบ่ได้ฟัง อ๋อ แต่ลืมอี้เนาะ หรือว่าเลยเวลา ลืมไป มันก็ล้าไป โอ้ นี่เขาได้ยินแล้วเนี่ย เออ ใจ๋สั่งลุกเลย อ๋อ เจ้า ก็ดี ก็ดี อ่ะ อย่างใด เจ้า ก็ฟังรายการแล้วก็ม่วนงันสันเล่าเนาะ เจ้า ติมอก มันคติสอนใจ๋มันนัก แม่น แม่น คือเป๋น ว่าใดก่อ คือว่าอยากเฮา แต่ก่อนเฮาเป๋นคนใจ๋ฮ้อนแม่นก่อ แม่น แล้วพอดีเฮาก็เย็นลงแล้ว แสดงว่าการฟังธรรมนี่มีผลตี้ดีเนาะ มีผลดีนักเลยเจ้า อนุโมทนา เดี๋ยวทำหื้อคนใจ๋ฮ้อนเป๋นคนใจ๋เย็น แต่คนอื่นก็จะกึ๊ดเหมือนแม่ก่อ อีแต่อันน่ะ อาตมาเจื้อว่ากึ๊ดเหมือนนะ กึ๊ดเหมือนหลายๆ คนตวย อาตมาเจื้อว่าอั้น บางคนอาจจะบ่เหมือน แต่อาตมาก็ว่าแหมหลายคนก็กึ๊ดเหมือนกั๋น เพราะว่าบางคนใจ๋ฮ้อน แต่ฟังธรรมแล้วใจ๋เย็นลงมาเนี่ย เพราะว่ามันก็เหมือนกับโยมอันเปิดวิทยุละนั่นกะ เหมือนกั๋นนะ อย่างนั้นเนาะ เออ มันก็มีอยู่เหรอ แม่นก่อ ภาษาเดียวตี้เฮาฟังได้คือปกากะญอ เนาะ เจ้า อ่ะ อนุโมทนาบุญเน่อ ตี้ได้โทรเข้ามาเนาะ เจ้า สาธุ สาธุ เจ้า สาธุเจ้า อนุโมทนาตวยเน่อ ศรัทธาเจ้าข้าตังหลาย ช่วงนี้ก็ได้อู้จ๋าเป๋นภาษากำเมืองกำลาวเนาะ ได้อู้กั๋นเวลาตักญาติโยมพ่องนี่นะ อันนี้วันนี้มาเป๋นภาษากำยอง อนุรักษ์ฮักษา 4952 ขออนุญาตฮับสายเน่อ อันนี้ใผเน่ เจริญปอน เจ้า เจ้า โอ้ เสียงคือเบาแต๊ เอาใก้ๆ หน่อยเหรอ เสียงเบาก่อเจ้า เออ เสียงดังขึ้นละ โทรมาจากตางใด โทรจากเจียงฮายเจ้า โอ้ เจียงฮายกา บ้านสังแน่ บ้านสันหลงใต้เจ้า โอ้ สันหลงใต้ จ๋ำได้แล้วเนี่ย ใก้บ้านอาตมาเนี่ย เออ บ้านเฮา เจ้า ฟังอยู่กา อยู่เจียงฮายฟังอยู่เนาะ เจ้า ฟังทุกวันพุธอะเจ้า อ๋อ ละอันเก๊าเหง้าเดิมเป๋นคนบ้านไหนตางใดละปูนเฮาเนี่ยกา ป้อแม่อยู่ตางนั้นสันก๋ำแปงเจ้า สันก๋ำแปงเจียงใหม่ อ๋อ บ้านบกก้างกา เจ้า บกก้างกับดอนปีนอะเจ้า อ๋อ เนี่ย บ้านแม่ของอาตมาอยู่บกก้าง บ้านป้ออาตมาอยู่บ้านลุกตุ๊ป่าเนี่ย ละปูนเนี่ย เป๋นคนยอง100%เนี่ย ไปอยู่กั๋นปูน อาตมาเกิดปูนน่ะ จ๋ำได้ตี้อู้กับโยมแม่วันนั้นน่ะเนาะ เจ้า เจ้า เออ จ๋ำได้ จ๋ำได้ ธรรมตี้เฮาวันเนี่ย ก่ำลังได้ยินเป๋นครั้งแรกอะเจ้า แม่นก่อ อาตมาก็กะหามาหันเนี่ย ยอดมหาวิบาก ว่าปกติมันเป๋นมหาวิบากยะ เจ้า นั่นเนาะ เออ อ๋อ ว่า โอ้ ก่ำลังได้ยินวันนี้ ยินวันแรกลูก เออ แล้วก็อันโมนอยู่เนาะ โมนเจ้า เออ เออ มัน โอ้ เรื่องราวมันดีแต๊ แม่น สอนใจ๋ได้ดีเนาะ เจ้า เออ ขออนุโมทนาตวยเน่อ เจ้า บุญก้ำบุญจูแม่นเลวเนาะ ฮู้จักคนบ้านสันหลงใต้พ่องบ่ เออ ฮู้จักฮะ ฮู้จักกะบ้านแม่หลง บ้านอุ้ยเขาตี้อัน บ้าน บกก้างนี่ อันนี้ฮู้จักกะ แต่ตี้ตังแถวนั้นก็บ่ใค่ฮู้จักเต้าใด เพราะว่าอาตมาก็อยู่ไปแหมตำบลนึ่งเนาะ วัดพระธาตุดอยกู่แก้ว ก็เลยว่าบ่ใค่ฮู้จักเปิ้นมาตังโหล่งนั้นหน่อย แต่มันใก้ๆ กั๋นนะหน่อยเนาะ เดี๋ยวอย่างใดก็เฮาอู้กั๋นหลังไมค์เนาะ มันยาวเนาะ ญาติปี้น้องกั๋นเนี่ย อู้กั๋นยาว ขอบคุณหลายๆ เวลาหมดไปแล้วเนาะ อยู่ดีมีสุขเน่อ เจ้า เจริญปอน เจ้า อันนี้ก็เจียงฮายก็มียองนะ ญาติโยมตังหลาย ลูกตังหลงบ้านเฮาเนี่ยไปเนาะ ละปูนเจียงใหม่ อ่ะ ขออนุโมทนา เวลาหมดละเน่อ ก่ำลังโมน วันนี้โทรเข้ามานักตี้สุดเต้าตี้เกยโทรมาเลยล่ะ ฮับป้อมตัน อย่างใดก็ขออนุโมทนาขอบคุณ แล้วก็สุมาอภัยครูบาอาจ๋ารย์เน่อ เตสน์ธรรมผิดพลาดไปอย่างใดก็อันนี้บ่ใจ้ผู้ฮู้หยังล้ำ แต่ก็เป๋น ชอบศึกษา แล้วก็ขอผลบุญนี่เกิดกับศรัทธาญาติโยม เปื้อเป๋นก๋านอนุรักษ์ฮักษาภาษากำยอง แล้วก็เป๋นบุญหื้อต้านตังหลายหมู่เฮา ขอความสุขความเจริญเกิดแก่ต้านทุกท่านทุกคน ผลบุญนี่สำเร็จแก่ญาติทุกท่าน หื้อได้ป๊นจากตุ๊กข์จากยาก ตี้มีความสุขขอหื้อสุขยิ่งๆ ขึ้นไป ขอหื้อศรัทธาญาติโยมได้เจริญด้วยอายุ วรรณะ สุขะ พละ หื้อได้ดวงต๋าหันธรรมเถิงฝั่งมรรคผลนิพพานทุกท่านทุกคนด้วยเทอญ ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการมรดกธรรมกำเมือง ดำเนินรายการโดยพระครูวิสิทธิ์ ศรีลาภรณ์ ต๋อนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกคอน